하루 3-4회 하는 간헐적 기침 대처 방법. 수의학 박사 닥터 M의 강아지 기침 상담. 선생님, 안녕하세요. 살말티즈입니다. 저희 강아지가 하루 중 특히 물을 먹고 난 뒤에 간헐적으로 기침을 조금 하고 평상시에는 별로 기침을 안 하는데요. 혹시 강아지 심장병 때문에 이런 기침을 하는 것은 아닌지 궁금합니다. 강아지 심장병으로 인한 폐수종이면 많이 기침하고 힘들어하지 않나요? 힘들게 기침하는 건 아니고 조금씩 하루에 3에서 4번 정도 하지만 심장병일까봐 걱정이 많이 됩니다. 요즘 주변에 단순 기침인지 알았다가 심장병 진단 받는 애들이 많아서요. 만약 심장병이라면 뭘 어떻게 해줘야 해요? 동물병원에 데려가면 약부터 쓰리고 할까봐 미리 겁이 납니다. 아이가 약을 잘 먹지 않는 데다 심장약 부작용이 많다고 해서요. 선생님께서 블로그에 쓰신 글들을 보고 심장병 진행 단계에 맞는 관리법을 사용하는 것이 중요하다는 알게 됐는데요. 간헐적으로 기침하는 우리 강아지 뭘 어떻게 해주는 것이 최선일까요? 초면에 이런 상담을 드리는 것이 죄송스럽지만 다른 분들 상담해주신 내용들을 보니 믿음이 가기에 용기 내 문의드립니다. 감사합니다. 답변 기다릴게요. 본 상담의 답변은 더보기의 링크를 클릭하시면 보실 수 있습니다. 강아지 질병 관련 상담을 지금 우리퍼츠.com에서 수의학 박사 닥터 M에게 받아보세요.